วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ห่างหายไปเมินนักแก่ วันนี้ก็กลับมาเล่าฮีตเก่าฮอยหลังแหมครั้งนึ่ง ต๋ามความตั้งใจ๋ตี้ต้องก๋านเล่าเรื่องของคนเมืองเฮาหื้อครบ 300 เรื่องเป๋นอย่างน้อย ช่วงฤดูฝนนี้ผมก็มานึกเถิงเมืองเก่าเมืองนึ่ง ซึ่งล่มจ๋มลงไปด้วยน้ำ นั่นก็คือเมืองปันธุมติสิงหนวัตินคร ซึ่งมีอยู่ในต๋ำนานสิงหนวัติของคนเมืองเฮา เรื่องราวมันเป๋นจาใด วันนี้ผมจะเล่าหื้อท่านฟัง ในต๋ำนานสิงหนวัติกล่าวว่า เจ้าสิงหนวัติกุมารได้นำราชสมบัติและไพร่พลประมาณ 100,000 คน ออกจากเมืองราชคฤห์ เพื่อหาตี้สร้างบ้านเมืองแห่งใหม่ เดินข้ามเขาข้ามห้วยมาได้ 4 เดือน ก็ได้ปะตี้แห่งนึ่งเวียงงามดี มีแม่น้ำใหญ่น้อยไหลจุ่มเย็นดียิ่งนัก จึงยั้งพักอยู่ตี้หั้น ในขณะนั้นมีพญานาคตั๋วนึ่ง จื้อว่าปันธุนาคราช ได้เนรมิตต๋นเป๋นพราหมณ์ ได้เดินตางเข้ามาหาเจ้าสิงหนวัติกุมารแล้วก็ถามว่า ท่านเป๋นลูกพญาหรือว่าเศรษฐีหรือว่าป้อก๊าอันใด ลุกบ้านเมืองใดมา แล้วจะไปตางใดจึงยั้งอยู่ตี้นี่ เจ้าสิงหนวัติก็ว่า เฮาเป๋นลูกกษัตริย์เมืองราชคฤห์ นามว่าสิงหนวัติ เดินตางมาเพื่อหาตี้อยู่ตี้กิ๋นตี้จะสร้างบ้านสร้างเมือง ว่าอั้น ปันธุพราหมณ์ก็ว่า อั้นก็ดีละ ต้านจงอยู่ตี้นี่เต๊อะ จักจ๋ำเริญด้วยเข้าของเงินคำราชสมบัติ ห่างจากศัตรูข้าศึกตังหลาย ด้วยว่าเมืองใหญ่จะเข้ามาเถิงยาก สะเปาเลากาจักแล่นมาบ่เถิง แต่ขอหื้อท่านมีสัจจะอันนึ่งแก่ข้า ก็คือหื้อฮักษายังคนและสัตว์ตังหลาย หื้ออยู่ดีมีสุข โดยเฉพาะถ้าปะนาคห้ามไปบุบตี๋เข่นฆ่าเต้าอั้นก็แล้วกั๋น เจ้าสิงหนวัติก็ฮับปากฮับกำ เจ้าสิงหนวัติก็ถามพราหมณ์ผู้นั้นว่า ต้านเป๋นใผอยู่เมืองใด พราหมณ์ก็ว่า ข้าจื้อปันธุพราหมณ์ อยู่ตี้นี่มาตั้งแต่เก๊าแต่เหง้าเมินมาละ ส่วนเป๋นใผนั้น หื้อต้านส่งคนตวยข้าไปเต๊อะ ว่าอั้น เจ้าสิงหนวัติก็สั่งบ่าวน้อยเจ็ดคนตวยพราหมณ์ผู้นั้นไป เตียวไปตางตะวันออกเฉียงเหนือไปไก๋ได้ 1,000 วา แล้วก็ลวดหายไปเหียตี้หั้น บ่าวตึงหมดก็มาเล่าหื้อเจ้าสิงหนวัติฟัง เจ้าก็นึกแปลกใจ๋ยิ่งนัก ฝ่ายพญานาคพราหมณ์ก็เปลี่ยนร่างแป๋งร่างเป๋นพญานาค แล้วก็เดินบุ่นดินย้อนลอยขึ้นมา บุ่นเป๋นแนวเขตคูเมือง ลึกเป๋นห้องรอบเวียงได้ 3,000 วา แล้วก็หนีไปอยู่ตี้อยู่แห่งต๋น เมื่อหันเป๋นตี้อัศจรรย์ใจ๋ ก็หื้อประชุมคนฮู้คนหลวกตังหลาย ว่ามันเป๋นจาฮือ คนหลวกตังหลายก็ว่า ลักษณะจาอี้ต้องเป๋นพญานาคแน่นอนว่าอั้น หลังจากแป๋งบ้านคุ้มหอคุ้มเฮือนอยู่ในคูเมืองเสร็จแล้ว ก็ตั้งจื้อเมืองนั้นว่า เมืองปันธุสิงหนวัตนคร ตั้งแต่เมืองสิงหนวัตนครก่อตั้งขึ้นมา ก็เริ่มมีก๋านขยายอาณาเขตกว้างขวางไปยิ่งนัก เมื่ออาณาเขตขยายขึ้นกว้างขวางแล้ว ภายหลังเขาก็เลยตั้งเป๋นอาณาจักรจื้อว่า อาณาจักรโยนกชัยบุรีศรีจ๊างแสน โดยมีเมืองปันธุสิงหนวัตเป๋นเมืองหลวง มีพญาปกครองต่อกั๋นมาเถิง 40 กว่าพระองค์ บ้านเมืองก็เจริญรุ่งเรืองยิ่งนัก เมืองปันธุสิงหนวัตก็เจริญรุ่งเรืองมานับพันกว่าปี๋ จ๋นเถิงกษัตริย์องค์สุดท้ายในสมัยพระมหาชัยชนะ ก็มีจาวบ้านหมู่นึ่งได้ยับป๋าเยี่ยนเผือกตั๋วนึ่ง ตั๋วใหญ่เต้าต้นต๋าล ยาวเถิง 20 วา ซึ่งก็บ่เกยปะตี้ไหนมาก่อน หมู่เขาก็โห่ฮ้องดีใจ๋กั๋นยิ่งนัก เต้นรำทำเพลงกั๋นอย่างสนุกสนาน ท่านผู้ฟังตี้เคารพครับ เหตุก๋ารณ์จะเป๋นอย่างใดต่อไป ผมคงจะได้เล่าในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ตุ้มพระลายหมาจั้งเห่า ค้นกำเก่าจั้งผิดกั๋น วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ